హాయ్ హలో వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియో అంటే మీకు అందరికీ అర్థమయ్యే ఉంటుంది కదా ఫ్రెండ్స్. వెల్లుల్లిపాయతో పింపుల్స్ని ఎలా క్లియర్ చేసుకోవాలో తెలుసుకోవచ్చు. ఆ తర్వాత వెల్లుల్లి వల్ల లాభాలేంటో కూడా మనం తెలుసుకోవచ్చు ఫ్రెండ్స్. ఫస్ట్ ఆఫ్ ఆల్ అయితే మాత్రం వెల్లుల్లి పింపుల్కి అయితే ది బెస్ట్ మెడిసిన్ అయితే చెప్పుకోవాలి. ఆ ప్రాసెస్ ఏ విధంగానో మనం వీడియోలో చూసేద్దాం. ఆ తర్వాత వెల్లుల్లి వల్ల ఉపయోగాలంటే మాట్లాడుకోవచ్చు ఫ్రెండ్స్. వీడియోలో చూపించినట్టుగా ఒక వెల్లుల్లిపాయను తీసుకోండి ఫ్రెండ్స్. తీసుకున్న తర్వాత దాని నుంచి 4 రెమ్మలు తీసుకుని శుభ్రం చేసుకుని పై తొక్క తీసేసి వీడియోలో చూపించినట్టుగా రెడీ అయితే చేసుకోవాలి. తర్వాత వాటిని కచ్చాపిచ్చాగా అయితే మాత్రం దంచుకోవాలండి. బాగా అయితే గ్రైండ్ చేయాల్సిన పని లేదు. జస్ట్ రుబ్బు రోట్లో కచ్చాపిచ్చాగా అయితే దంచుకున్న తర్వాత వాటిని డైరెక్ట్గా పింపుల్కి అయితే అప్లై చేయొచ్చు ఫ్రెండ్స్. కాకపోతే అప్లై చేసేటప్పుడు మీరు కొంచెం అయితే జాగ్రత్తగా ఉండాలి. గోరు ఏ విధంగానూ పింపుల్కి అయితే టచ్ అవ్వకూడదు ఫ్రెండ్స్. టచ్ అయిందంటే మాత్రం పింపుల్స్ అయితే పెరిగే ఛాన్సెస్ అయితే ఉన్నాయి. సో కేర్ఫుల్గా అయితే మాత్రం అప్లై చేయండి. ఇప్పుడు వీడియోలో చూసారు కదా ఎలా అయితే కచ్చాపిచ్చాగా దంచుకున్నానో. సో దానిని పింపుల్కి సర్కిల్ మోషన్లో అయితే అప్లై చేయాలి ఫ్రెండ్స్. సో సర్కిల్ మోషన్లో మాత్రమే అప్లై చేయాలి. పింపుల్కి డైరెక్ట్గా యూజ్ చేస్తున్నాం కాబట్టి సర్కిల్ మోషన్లో మాత్రమే అప్లై చేయాలి. అప్లై చేసేటప్పుడు ఒకటి మాత్రమే ఒక పింపుల్కి మాత్రమే యూజ్ చేయాలి. నెక్స్ట్ ఇంకో పింపుల్కి ఇంకొక గార్లిక్ని మాత్రం యూజ్ చేయాలి. యూజ్ చేసిన దాన్ని యూజ్ చేయకూడదు ఫ్రెండ్స్. ఇది మాత్రం బాగా గుర్తుపెట్టుకోండి. యూజ్ చేసిన దాన్ని యూజ్ చేయకూడదు. సో ఇలా అప్లై చేసి ఒక 10 to 15 minutes ఉంచుకుని వామ్ వాటర్తో కడిగేసుకోండి ఫ్రెండ్స్. ఇలా వీక్లీ ట్వైస్ చేయడం వల్ల బెస్ట్ రిజల్ట్ అయితే మాత్రం కనిపిస్తుంది. ఇప్పుడు వెల్లుల్లి వల్ల లాభాలు ఏంటో మనం తెలుసుకోవచ్చు. వెల్లుల్లి ఒక దివ్య ఔషధం లాంటిది. అది మనకి సంజీవన్ లాంటిది ఫ్రెండ్స్. వెల్లుల్లిని డైలీ 3-4 రెబ్బలు తినడం వలన ఇది మన జీర్ణాశయంలో ఎంజైమ్లను ఉత్తేజపరచడం వల్ల వెయిట్ లాస్ అనేది మాత్రం జరుగుతుంది. సో జిమ్కి వెళ్ళాల్సిన పని మాత్రం ఉండదు ఫ్రెండ్స్. తర్వాత ఇదైతే మాత్రం హై బీపీని కంట్రోల్ చేస్తుంది. చిన్నపిల్లలకి ఎలర్జీలు ఎక్కువగా వస్తుంటాయి కాబట్టి అల్లంతా కలిపి దీనిని ఇవ్వడం వలన ఎటువంటి ఎలర్జీలు మాత్రం దరిచేరవు. ఇందులో విటమిన్ సి ఉంటుంది కాబట్టి నోటి వ్యాధులకు అనేది దివ్య ఔషధంగా అయితే పనిచేస్తుంది. చర్మ సమస్యలు అనగా మొటిమలు కానీ తామరను కానీ ఇది నిరోధిస్తుంది ఫ్రెండ్స్. క్యాన్సర్కి అయితే బెస్ట్ మెడిసిన్ అని మాత్రం చెప్పొచ్చు. శరీరంలో ఐరన్తో పాటు ఇది చేరడం వల్ల వాపులు కానీ నొప్పులు కానీ తగ్గిస్తుంది ఫ్రెండ్స్. ఇన్సులిన్ ఉత్పత్తిని అదుపులో మాత్రం ఉంచుతుంది. సో షుగర్ పేషెంట్లు కూడా దీన్ని తీసుకోవచ్చు. సో ఎవరికైనా డిప్రెషన్ ఉన్నప్పుడు సో వెల్లుల్లిని ఈ విధంగా తినడం వల్ల ఏమవుతుందంటే డైలీ 3-4 రెమ్మలు తినడం వల్ల డిప్రెషన్ అనేది మాత్రం తగ్గుతుంది ఫ్రెండ్స్. నెక్స్ట్ రీసెంట్గా జరిగిన పరిశోధనలో తెలిసింది ఏంటంటే ఒక హోమ్ రెమెడీని అయితే మాత్రం గుర్తించారు ఫ్రెండ్స్. అదేంటి అంటే 4 వెల్లుల్లి రెబ్బలు కాల్చి తినడం వల్ల అనేకమైన లాభాలు అయితే మాత్రం ఉన్నాయంట ఫ్రెండ్స్. సో మీరు కూడా ట్రై చేయండి. నెక్స్ట్ ఫ్రెండ్స్ బాగా ఈ వెల్లుల్లిని ఎప్పుడైతే మనం తింటూ ఉంటామో మన బాడీలో జరిగే మార్పులను అయితే మాత్రం మీరే గుర్తిస్తారు ఫ్రెండ్స్. డైలీ దీనిని కూరలో కానీ లేకపోతే ఇలా డైరెక్ట్గా తినడం వల్ల కానీ బెస్ట్ రిజల్ట్ అయితే మాత్రం ఉంటుంది ఫ్రెండ్స్. సో ట్రై చేయండి. హెచ్చరిక ఏంటి అంటే ఫ్రెండ్స్ ఎవరికైతే గ్యాస్ ట్రబుల్ కానీ గ్యాస్ట్రిక్ ప్రాబ్లం అయితే ఉంటుందో వారు కొద్దిగా గార్లిక్ని అవాయిడ్ చేయడం అనేది మంచిది. ఐ హోప్ ఈ వీడియో మీకు నచ్చుతుంది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసినప్పుడు బెల్ సింబల్ని ప్రెస్ చేయండి. బెల్ సింబల్ని టచ్ చేసాక ఆల్ అనే ఆప్షన్ క్లిక్ చేయడం వలన నేను వీడియోలు అప్లోడ్ చేసిందంటే మీకు ఒక నోటిఫికేషన్ అయితే మాత్రం వస్తుంది. సో అందరికంటే ఫస్ట్ మీరే వీడియోని మాత్రం చూడడానికి అయితే మాత్రం ఛాన్సెస్. థ్యాంక్స్ ఫర్ వాచింగ్.